అస్సలం వాలేకుమ్. నేను సడన్గా ఉర్దూ ఎందుకు మాట్లాడుతున్నాను అనుకుంటున్నారా? నేను ఎక్కడున్నానో చూడండి. సో మనం ఇవాళ వచ్చేసాము చార్మినార్ దగ్గరికి. హైదరాబాద్ ఐకాన్ చార్మినార్ అనమాట. ఇక్కడ జనరలీ పీపుల్ ఎందుకు వస్తారు? మంచి ఫుడ్కి, చార్మినార్ సైట్ సీయింగ్కి అండ్ షాపింగ్కి. సో నేను ఇవాళ అలానే వచ్చాను. సైట్ సీయింగ్ అయిపోయింది, షాపింగ్ చేసే ఊడ్ లేదు, కానీ ఫుడ్ ఆల్వేస్ ఆన్. ఫుడ్ తినాలని నాకు 24/7 ఉంటుంది. నార్మల్లీ ఇక్కడ షాపింగ్ చేసుకొని వచ్చిన వాళ్ళకి తినడానికి ఏమేమి బాగుంటుందో నేను మీకోసం ఎక్స్ప్లోర్ చేసి చెప్తా. కమ్ ఆన్. సో మనము చార్మినార్ దాకా వచ్చి బ్యాంగిల్స్ చూడకుండా వెళ్తే చాలా పాపం అండి. డెఫినెట్లీ బ్యాంగిల్స్ ఇక్కడైతే చాలా షైనింగ్గా మెరిసిపోతూ చాలా అట్రాక్టివ్గా ఉన్నాయి. కానీ వాళ్ళ నా కాన్సన్ట్రేషన్ మొత్తం ఫుడ్ మీదనే ఉంది. సో బ్యాంగిల్స్ కొన్నాము, ఇది ఎలా ఉంది అనేది మనం అంతా తర్వాత డిస్కస్ చేసుకుందాము నెక్స్ట్ సమ్ అదర్ టైం. ఇప్పుడు మాత్రం ఓన్లీ ఫుడ్. సో ఇందాక మనం మాట్లాడుకున్నట్టు నేను చార్మినార్కి వచ్చేసాను. చార్మినార్లో మంచి ఫుడ్ కోర్ట్స్ కానీ ఆర్ మంచి రెస్టారెంట్స్ కానీ మీకోసం చూపిస్తా అని చెప్పా కదా. నేను చెప్పినట్టే ఇక్కడ అల్ అక్బర్ ఫాస్ట్ ఫుడ్స్ అని చాలా పెద్దగా ఉంది. ఇది ఫేమస్ కూడా అంట. చుట్టుపక్కల షాపింగ్ చేసుకొని ఇక్కడికి వచ్చి కొంచెం తిని మళ్ళీ షాపింగ్ కంటిన్యూ చేసుకుంటే చాలా బాగుంటుంది. మనకి అల్ అక్బర్ ఫుడ్ కోర్ట్లో ఏం చేస్తారో చూద్దాం. చాలా బిజీగా ఉన్నారు వీళ్ళు, ఆర్డర్స్ తీసుకుంటూ ఉన్నారు. అస్సలాం వాలేకుమ్ భయ్యా. नाम आपका? मोहम्मद निजामुद्दीन। अरे वाह, निजामुद्दीन जी। क्या क्या बनाते हो आप? तंदूरी 65 फ्राइड जिंजर जी। तो आज क्या क्या बनाना दिखाओगे हमें? तंदूरी फ्राइड 65 और तंदूरी डालो, जिंजर चिकन विद ब्रेड। और ये क्या है? सब लोग ये लेके जा रहे हैं? वर्गी पराठा है, ठीक है। तो हमें भी थोड़ा खिलाओगे आपके वर्गी पराठा और तंदूरी చికెన్ ఇవన్నీ చూసాం కదా. మనం లోపలికి వెళ్ళి వాళ్ళు చేసేది ఎలా ఉంటుందో కొంచెం కొంచెం చూసి బాగా తినేసి టేస్ట్ చేసి అది ఎలా ఉందో మీకు చెప్తా. ఓకే, సో మనకి ఇక్కడ ఆల్రెడీ పిండి అవన్నీ కలుపుతూ ఉన్నారు. కితనే సాల్ సే కామ్ కర్ రహే హో ఆప్? 20 साल से. వీళ్ళు ఇక్కడ 20 years నుంచి నేను ఇక్కడే చేస్తున్నానంట. ఇమాజిన్ సో మచ్ లాయల్టీ. సో చాలా చేశారు చూసారా ఎన్ని పరోటాస్. క్యా పరోటాస్ ఎన్ని చేసి పెట్టారో. చలో మనం లోపలికి వెళ్ళి అవి ఎలా చేస్తారో ఏమేం చేస్తారో చూద్దాం. సో చూస్తే ఇక్కడ వీళ్ళు అసలు రోబోట్స్ లాగా ఎక్కడ ఆగకుండా పనిచేస్తున్నారు. అడగాలనుంది ప్రతిసారి అడిగినట్టు మీరు ఎన్ని చేస్తారు ఏం చేస్తారు అని, కానీ అడగడం చాలా పాపమేమో. ఇక్కడ నంబర్ ఆఫ్ ఉన్నాయి, కౌంట్లెస్ ఉన్నాయి. ఇందాక వాళ్ళు పిండి కలిపెట్టిన ముద్దలన్నీ ఇక్కడ రోబోట్స్ లాగా అసలు ఆగకుండా టపా టపా చేసేస్తూ ఉన్నారు. సో మనకి ఏంటి అని చెప్పడానికి సయ్యద్ గారు ఉన్నారు. అస్సలాం వాలేకుమ్ సయ్యద్ జీ. जी क्या क्या बनाते हो आप यहाँ पे? चिकन 65, चिकन तंदूरी, चिकन जिंजर, चिकन फ्राई विद बोन एंड चिकन लिवर एंड चिकन बिरयानी, मटन बिरयानी अवेलेबल रहता है। हाँ, आप ये सब कितने साल से चल रहा है? 25 साल से चल रहा है. 25 years నుంచి నడుస్తుందంట. చాలా గ్రేట్ కదా. ఇప్పట్లో వచ్చిన బిజినెస్ కొన్ని వస్తున్నాయి పోతున్నాయి, వీళ్ళు మాత్రం స్టేబుల్గా 25 years ఉన్నారంటే ఇట్స్ రియల్లీ గ్రేట్. हाँ जी. तो ये परोठा है? हाँ, वर्की पराठा है. वर्की पराठा. वर्की पराठा नॉर्मल परोठा और वर्की परोठा में केरला पराठा आता है, वो मोटा रहता है. ये हैदराबादी पराठा है, वर्की पराठा. ये पतला रहता है, खाने के लिए स्मूथ रहता है, इसलिए यहाँ पे फेमस है. అచ్చా, మనకి నార్మల్ పరాఠాస్ అంటే కేరళ వంట అవి చాలా లావుగా ఉంటాయట. ఇవి వీళ్ళు ఇట్లా మెత్తగా పూరీల కన్నా మెత్తగా చేసేసి అది పరోటా చేస్తారు. పరోటాకి కాంబినేషన్ నా ఫేవరెట్ ఏదో నేను అడిగి చేంజ్ చేసుకుంటాను. నాకైతే ఇక్కడ చూడడానికి చికెన్ 65 బోన్లెస్ ఒకటి అండ్ చికెన్ ఫ్రై విత్ బోన్స్ అంట. ఇవి చాలా మంది అక్కడ ఆర్డర్స్ తీసుకున్నారు. సో నేను గెస్ట్ చేసిన చాలా బాగుంటుందని. సో అది తిందాము, అది చేయించుకొని ఎలా ఉందో టేస్ట్ చేస్తా. సో దట్ మీరు కూడా నెక్స్ట్ టైం ఇక్కడికి వచ్చినప్పుడు డు నాట్ మిస్ అల్ అక్బర్ అనమాట. సో నేను ఆయన ఆల్రెడీ అడిగేశాను నాకు కావాల్సినవి చేసేస్తా అన్నారు. ఆప్కా నామ్? నర్సింగ్.
ओके सो ये क्या बना रहे हो आप? ये चिकन फ्राई। चिकन फ्राई है विद बोन्स। वो चिकन अभी जो डाले वो चिकन 65। हाँ फर्स्ट कलर चिकन फ्राई बोन का है, चिकन 65 बोनलेस। ఫస్ట్ కొంచెం బ్రౌనిష్ ఉన్నదేమో చికెన్ విత్ బ్రౌనిష్ ఉన్నదేమో చికెన్ విత్ బోన్స్, రెడ్ ఉన్నది చికెన్ 65 బోన్లెస్ అన్నమాట. ఇక్కడ ఆల్రెడీ వాళ్ళు అంతా మసాలా అండ్ ఆల్ కలిపేసుకొని మ్యారినేట్ చేసి పెట్టారు. అయిపోయింది కూడా ఫ్రై. నేను ఎక్కువసేపు వెయిట్ చేయక్కర్లేదు, జస్ట్ అట్లా షాపింగ్ చేసుకొని వచ్చి ఎక్కడే మంచి పరోటా అండ్ చికెన్ ప్లేట్లో తీసుకొని తినేయచ్చు. సో నా కోసం ये चिकन फ्राई। ఓకే ఇది చికెన్ ఫ్రై అండ్ ఇదేమో చికెన్ 65 బోన్లెస్, ఇదేమో విత్ బోన్స్ అనమాట. చాలా యమ్మీ యమ్మీ ఉంది కదా. ఇప్పుడే ఆయిల్లో ఫ్రై వచ్చి వేడిగా మంచి స్మెల్ కూడా వస్తుంది నాకైతే. సో మనం అటు బయటికి వెళ్ళిపోయి పరోటాతో తిందాం. సో మన చికెన్ అయితే రెడీ ఉంది. దీని కాంబినేషన్ పరాటా అంట. నా కోసం వీళ్ళు ఆల్రెడీ 2 పరాటాలు వేసేసి రెడీ ఉంచారు. ఇది వీళ్ళ బిజినెస్ స్పాట్. సో నేను దీన్ని బ్లాక్ చేయదలుచుకోలేదు. ఇవి 2 పట్టుకొని అక్కడ పక్కన టేబుల్ మీద వెళ్ళి కూర్చొని ఇది ఎలా ఉందో చెప్తాను. ఇందాక అతను చెప్పినట్టే చాలా స్మూత్గా ఉందన్నమాట. ఇట్లా చింపితే ఇలా వచ్చేస్తుంది. మన నార్మల్ చపాతీ కన్నా కూడా చాలా స్మూత్గా ఉంది. बहुत अच्छा बनाया भैया. 25 ఇయర్స్ నుంచి వీళ్ళు ఉన్నారంటే దేస్ నో సర్ప్రైజ్ అండి. ఇంత టేస్టీ ఉంది కాబట్టి అన్నాళ్ళు ఉండగలిగారు. లేకపోతే మనం ఎన్నెన్ని చూడట్లేదు, వస్తున్నాయి పోతున్నాయి. ఇంత స్మూత్గా ఇంత టేస్టీగా చిన్నపిల్లలు కూడా ఇష్టంగా తింటారు తెలుసా. కారమే లేదు మంచిగా. మేబీ ఇది కారం ఉంటుందేమో. ఇదేమో చికెన్ ఫ్రై అనమాట విత్ బోన్. ఇది కొంచెం మంచిగా స్పైసీ ఉంది. నైస్. నేను కూడా యాక్చువల్లీ ఆయన పని మీద కాన్సన్ట్రేట్ చేస్తున్నారు, నేనేమో తినడం మీద కాన్సన్ట్రేట్ చేస్తున్నాను. యాక్చువల్లీ మనకి ఇంత తిన్న తర్వాత మంచి పాన్ లాంటిది కూడా తినాలనిపిస్తుంది కదా. నాకు ఎదురుగా ఒక సమ్ పాన్ కనిపిస్తుంది. అక్కడ వెళ్ళి ఆయనతో మంచి పాన్ కూడా చేయించుకుని తిందాం మనము. పరోటాస్ అయితే ఎక్కడ కావాలంటే అక్కడ దొరుకుతున్నాయి మంచిగా. థ్యాంక్ యూ. మనం ఎంత పెద్దవాళ్ళమైనా కొన్ని స్వీట్ థింగ్స్ అనమాట, చిన్నప్పుడు చేసేవి, చిన్నప్పుడు తినేవి అస్సలు మర్చిపోలేనివి, ఎంత పెద్దగా అయినా కూడా తినాలనిపించేది. అందులో ఈ కాటన్ క్యాండీ ఒకటి. ఇది ఎప్పుడు చూసినా తినాలనిపిస్తూ ఉంటుంది. దీన్ని తెలుగులో పీచ్ మిఠాయి అంటారు. భయ్యా ఎక్ లేలు. నేను తీసుకుంటా. అమ్మో నేను లాగితే పడేలా ఉంది ఇది. థ్యాంక్ యూ. నైస్.
నేను ఇందాక పరోటా అండ్ చికెన్ తింటూ చెప్పా కదా నాకు మంచి పాన్ షాప్ కనిపిస్తుందని. సో ఇదే అనమాట నా పాన్ షాప్. కమన్ నా ఫేవరెట్ పాన్ తింటా నేను. నా ఫేవరెట్ పాన్ ఏంటో మీరే చూడండి. अस्सलाम वालेकुम भैया. भैया मेरे लिए आप मीठा पान बनाओगे? बनाएंगे ना. आपका नाम क्या है? मोहम्मद अब्दुल सत्तार. हाँ? मोहम्मद अब्दुल सत्तार. सत्तार ही ठीक है मेरे लिए. तो इसमें बनाओगे? जी इसमें बनाएंगे. ये क्या है? ये कलकत्ता पत्ता है. कलकत्ता पत्ता कलकत्ता है? पत्ता. ये लाल लाल रहता है ऐसा? ये लाल रहता है पूरा. इसको लगा के हम अच्छा. सुखा कर रखते हैं. क्या लगा के? खत्ता लगा के सुखा के इसको रखते हैं. अच्छा. సో ఇది కోల్కతా నుంచి వచ్చిన పాన్ లీఫ్ అంట. దీని మీద ఆల్రెడీ కత్తా అనేది ఒకటి అప్లై చేసి దాన్ని ఎండబెడతారంట. సో ऐसे ही सुखा के रखने से टेस्ट आएगा. ये पान में अच्छा टेस्ट ज़्यादा आएगा. టేస్ట్ ज़्यादा टेस्ट आएगा. ఓకే. ఇట్లా ముందే మనం రాసి రెడీ పెట్టుకుంటే చాలా టేస్టీ ఉంటుంది. ये क्या डाल रहे हो आप? ये मसाला है. ये పాన్ కా? पान का मसाला. మనం అది పాన్ మసాలా అనమాట. అంతకన్నా మనం ఏం అడగకూడదు ఎందుకంటే అడిగినా కూడా మనకు అర్థం కాదు. ఇది ఏ క్యా है? ये केसर बोलते हैं. ఆహా ఓకే. ఇది కేసర్ అంట. और ये भी इसको भी केसर बोलते हैं. ये Okay. लाल केसर है. ये वो केसर. ఓ వావ్. నాకు ఇప్పటి వరకు తెలియదండి ఇది రెడ్ కేసర్ అంటే ఇది ఎల్లో కేసర్ అంట. వావ్. ఇది ఫ్లేవర్ ఉంది. ఓకే. ఏ ఫ్లేవర్? అది యాక్చువల్లీ బబుల్ గమ్ వాసన వస్తుంది. చిన్నప్పుడు అందరు తినేవారు ये కదా. चेरी फ्लेवर बोलते हैं. ఓకే स्ट्रॉबेरी. ఓకే. स्ट्रॉबेरी. స్ట్రాబెరీ మనకి చూయింగ్ గమ్స్ వచ్చి స్ట్రాబెరీ ఉంటుంది కదా Strawberry. చిన్నప్పుడు తినేవాళ్ళం. ఆ ఫ్లేవర్ స్మెల్ అయితే వస్తుంది. और ये रसमलाई. ఇది జస్ట్ స్వీట్ వాసన వస్తుంది నాకైతే. చూడ్డానికి అయితే చాలా కలర్ఫుల్. రెడ్ కేసర్ ఎల్లో కేసర్ వేస్తారు అండ్ దాంతో పాటు ఫ్లేవర్స్ కూడా. खजूर नहीं. ఓ ఖర్జూర్ మన కోసం ఖర్జూర్ కూడా వేశారు. థ్యాంక్ యూ. और क्या डाल रहे हो? छालिया वक्कल. ఓ వక్కల్ని దంచి దాని మీద మళ్ళీ మసాలా వేస్తారు. శాండ్విచ్ లాగా అనమాట. ఫస్ట్ మసాలా అండ్ దెన్ మధ్యలో అని మళ్ళీ దెన్ మసాలా. खाएंगे. हाँ खाऊंगी ना. खाने के लिए तो आई हूँ. अब मेरे चेरी दो. चेरी दो आप. चेरी दो. लाओ चेरी आप इधर. ऐसा पकड़. ऐसा फेंकने का मैं कैच नहीं पकड़ पाई. थैंक यू. What welcome. बहुत बहुत शुक्रिया. Thank you. खुदा हाफिज. Thank you. చార్మినార్ షాపింగ్ అయిపోయిన తర్వాత మనం ఆమ్ తిన్నాం కదా పరోటా అండ్ చికెన్. అది అయిపోయింది. సో నా ఫేవరెట్ పాన్ కూడా వచ్చేసింది. పాన్ తినందే నా డే అసలు ఎండ్ అవ్వదు అనమాట. పాన్ ఏమో కానీ దాని మీద పెట్టిన చెర్రీ కూడా చాలా డిఫరెంట్ ఫ్లేవర్ ఉంది. నార్మల్ చెర్రీలా లేదు ఇది. జస్ట్ టేస్ట్ కాదు మంచి వాసన కూడా వస్తుంది ఇది. ఈ వాసనలో యాక్చువల్లీ చాలా గుప్పం అంటుంది బట్ బాగుంది. చాలా నైస్ ఫ్లేవర్ అండ్ ఆ వాసన నా గొంతు అంతా ఆపేసి మాటలు కూడా రావట్లేదు నాకైతే. వెరీ టేస్టీ వెరీ యమ్మీ అండి. సో ఒకసారి నేను వెళ్ళి థ్యాంక్స్ చెప్పి వచ్చేస్తాను దానికి. बहुत अच्छा लगा. मेरा हाथ गंदा है फिर भी सेकंड. थैंक यू. बहुत शुक्रिया.